It took Noah about 120 years to build the ark. Did you hear the Noah's ark? Here, Anthony. I know. 강구가. 여기. 아, 노아 방주. 보여? 보여? 배. 길다. 진짜 long ark. We call this ark is long ark. You know? 배. 배인데 이렇게 큰 배야. 와, 진짜 큰 배다. 거기에 비가 많이 온다고 노아가 그랬잖아. 120년 동안 지었대. 엄마, 다 먹었어? 더 먹고. 그래. 120년 동안 지은 배를 하나님께서 거기에 모든 동물들하고 노아와 일곱 식구가 다 들어갔대. 그래서 비가 많이 왔대. 그 이야기였지? 노아 이야기. 예수님께 순종하는 사람 되자. 우와, 시끄럽다. 그치? Did you know how long did it take to build the ark? Genesis 6, chapter 6. It probably took about 120 years in order to save faithful Noah and his family. 예. 아빠 곧 있으면 물 가지고 오셔. God waited until the ark was ready before he sent the flood. And people in Bible times, Noah was a really good man who loved God even when no one else did. He trusted God and followed God's instructions to build an ark. God saved Noah and his family from a flood that destroyed the world. Wow, really big ark. Thank you, God. You send a good man, Noah. So you send the man, the other, like Noah, before you coming again. Thank you, You Lord. done? So I gotta tell about in the beginning story. Yeah, 빵 먹고 지금. 빵 먹고 물 마시고. 아빠 우리 왔다. 제이드 장난감 자, 하러 가자. 와, 장난감 구하러 가자. 소방차? 여기 worst to treasure. So in the beginning, God created the heavens 아이고, and 아빠 the 안녕. earth. Genesis 1 어머니가 했지? 맨날 이야기한 worst to treasure에 대한 이야기. In the beginning, God created the heavens and the earth. Genesis 1:1. 그 할머니가 많이 이야기해 줬잖아. 그런데 What does create mean? Chapter 1, verse 1. The Bible word create mean to make or to begin something new. God did just that when he created the universe. Genesis tells us that God created everything. If you read Genesis 1, you will find many things that God created. So that's why harmony always you memorize the Genesis chapter 1, verse 1. In the beginning, God created the heaven and the earth like that. But you are special. So why you are special? If you read Genesis chapter 1, 26, 27, God make you in his own images. You are not like the other creatures God made. Humans are the only creatures that God created in his own image or likeness. That doesn't look at pictures of your mom or dad when they were your age. How were they like you? How were they different? So your parents have been your mom and daddy, love you very much because you are their child and you are like them in important ways. Ask your mom or dad to tell you why they think you are special. God loves you very much because you are his child and his own of a kind special creation made in his own image. But still, you are very own person. Write a letter to God. Thank him for adopting you as his son or daughter. For creating you in his image and for loving you so very much. So you look like your daddy and mommy, and you look like
God. So we were adopted by God as His son or daughter. So harmony always, you know, thank to God. So harmony always memorized in the beginning, God created the heaven and the earth. God made us as His children. Thank you so much, God. You are our Father. Thank you. Okay, thank you. You're so welcome. 맛있어? 우리 big picture 보러 왔어. 그치, 여기. Big pictures. 와, 옛날 집이 많다, 그치? 와, little church of the flowers. 와, 여기 멋있다. 되게 멋있는 곳이다, 그치? 와, 내려보자. 와. 누구야, 미역이 일어났어? 일어났어요. 그래서 지금 빵 먹고. 아, 앤토니 빵 먹을 출파? 응. 하이, 앤토니. 응. 앤토니, 여기 멋지? 여기 뭐, 멋지? 멋있다. 화이트. 와, my water. 어, 동상도 있고. 아, 꽃도 있고. 할아버지, 저 할아버지 밭에 꽃 심어가지고 아마 할머니가 그 밑에 있나 보다. 그지? 할머니하고 같이. 야, 여기 세미터리 멋있네. 공원 같다, 그치? 한국, 아니 민혁아 여기 걷지 마. 그래. Big pictures. 와, 이 나무 좀 봐. 되게 귀엽다, 그치? 나무. There's grass. 어, white pine tree. 응. 어, 보여? 이건 완전 White House야. 어, 이거? 집처럼 왼쪽에. 제일 완전 집 같으네. 궁전 같으네. 부자의 무덤이야, 이게? 절대 못 살아나겠네, 이 부자는. 완전히 꽝꽝 그냥 시멘트 콩고리로 박아놓은 거야? 아니, 집이야, 집. 이게 전부 다. 아주 길가 맞지도. 어, 자, 네, thank you. 길가까지도 다 해놨네. 이게 다 세메트리네. 참 신기해. 여기는 그냥 공원처럼 그냥 걸어다니게 다 만들어놨어. 좋아. 그러니까 살아있는 사람들이 걸어다니면서 이렇게. 아까 그 할아버지는 거기 앉아 계시더구만. 할머니 무덤인지는 몰라도 그 바로 위에. 앉아서 꽃 심어놓고 가시고. 앤서니 맛있어? 먹어? 어. 먹어 앤서니. 앤서니 먹어. 엉아는 먹었어 두 개. 긁지 말고 먹어. 할머니가 긁어줄게. 할머니가 이거 긁어줄게. 할머니 강국이 민혁이 여기 가려워서 그렇지. 아, 저 바세린에 갖고 왔어야 되는데. 네. There's ice cream. Where do you saw? Ice cream. The blue ice cream. Blue again. Hmm? This ice cream. Ice cream. 와, 집 나왔다. 넓은 집이 나왔네. 와. Church of reception 어디야? Reception. 그건 가본지. 아, 그 저기 저 앞이 같아 느낌이. 뮤지엄 있네 저기다. 뮤지엄 써졌다 저 앞에가. 저기겠지. Crucifixion, Resurrection 그림이 있대. Pictures가. 와, 멋지다. 좋아? 뽑기? 다 똑같이. 가자 요리. 아, 지지. 지지 아빠 따라가자. 밖에 있어? 실내 안 들어가? 실내 들어가는데. 어, 실내 들어가. 잠자고 일어났어 지금. 좋아? 아 좋다. 이야, fly 해봐. Fly like a airplane. 이야, 비행기다. 강국이 비행기다. 우와. 앤서니 비행기. 아, 비행기다. 야, 비행기. 똑같이. 비행기. 한국 알로나. 봐봐. 이거, 어, 따라가 봐. 봐봐. 아이고. 아이고. 일로 와, 어머니.
응, 가자, 따라가자. 빨리 넓고 가자. 조용하니까 좋다, 그지? 야, 좋다. 민혁이 좋아? 좋아, 좋아? 보이네, 어. 그래서 저기 앉아봐. 앉아보자, 우리. 한문이랑 사진 찍어줄게. 앉아보자. 앉아. 하나 더 올라가, 여기? 어, 거기 앉아. 그래. 자, 사진 찍. 만세! 우리 예수님 살아나셔서 감사합니다. 만세! 가자! 만세! 할머니도 만세! 가자, 가자! 뛰어가자! 어디 새 부자가 만세 해봐라. 우리 아, 예수님 살아나셔서. 만세! 점프! 할머니 보고, 할머니 보고. 민혁이, 어이구, 너무 만세다. 너무 그래? 좋다. 여기까지만 사진이야? 그래, 여기까지만도 나는 좋아. 우리 민혁이하고. 또, 그래, 나 또 그 버리고 가야지. 아니 괜찮아, 괜찮아. 입에다 넣으면 괜찮아. 아이고. 자, 입에다. 입에다. 입에다 넣어 빨리. 넣어 빨리 넣어. 옳지. 그 여기서 먹을까? 사진 찍지 말랜데. Hall of the Crucifixion Resurrection. 여기에 아주 painting show. 예수님이야. 예수님. 어. 예수님 보러 예수님 가자. 보러 가자 우리. 예수님 안녕하세요. 하자. 예수님 안녕하세요. 보러 가자. 안에서만 찍는데. 예수님 네. 빨리 가자. 와 먼저. 무서운데? 그러고는 우리 나와버린 거야. 2시에. 자 여기 오토바이 보러 가자. 오토바이 보러 가자. 오토바이. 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 왜? 왜? 뭐라고? 부릉부릉 오토바이. 와 좋겠다. 강국이 멋있어네. 빠방 빠이빠이. 어 그냥 와 그냥 와 나는 어 우리 같이 가자 우리 같이 오토바이 타러 갈까 가자. 같이 타러 갈까 할머니 손 잡고 내려 어차 어차 우리 예수님이 이렇게 우리를 위해서 와 많다 동상 많다 일로 와 앤토니 일로 와 오토바이인데 먼저 갔다 오자 앤토니 뭐해 그다음에 10년대 Pretty. She is beauty. 오토바이 보러 가자. 오토바이. 오토바이. 조심해. 네가 못 잡아 그거. 할머니 잡아야지. 자, 내려와. 키가 안 닿아. 아이고 계단은 만만하구나. 아차 아차. 오토바이 가자 여기, 여기도 못 찍는 거야? 그러게 그러니까 또 딴 말 하더라고 제주도 어? 응. 어디 있어? 어디? 엄마 찌찌 엄마 찌찌 어디 있어? 어, 봤는데 어디서 많이 고기 고기 어디? 어디? 여기? 여기? 어디 보자. 엄마 찌찌가 어디 있나? 어디? 엄마 찌찌 어디 있어? 요거야? 아이고 넌 엄마 찌찌 제대로 봤구나. 에? 이제 니네 엄마 배신이다 배신 또 하겠다. 에? 아무 찌찌나 찌찌라고. 그지? 이녀가 멍멍이지? 멍멍이? 멍멍이지? 멍멍. 멍멍. 멍멍 가자. 한 번 더 데리고 갈 거야? 멍멍이 봤지? 가자. 미! 스타스. 미! 오, Mary is coming back to you. 예, 예수님 어딨어? 예수님 잠깐만 기다려 타임 돼 Jesus.
unconditionally to all. 오, 안 되는데. 우와. 우와, 어떻게. 쟤는 큰일 날라. 어? 멋있지, 앤토니? 멋있다. 우와, 멋있어? 나비야. 나비야가 보여? 우와. 장난감 안 돼? 얘 좀 봐, 쟤 좀 봐. 응? 꽃발 듣고 뭘 보는 거야? 응? 뭘 봐, 뭐가 있어? 뽀끼. 거기 뽀끼 있어? 뽀끼. 뽀끼 있어? 가자, 가자, 우리 가자. 내려와. 민혁이 가고, 내려와, 내려와. 혼자 내려올 수 있어, 없어? 1, 2, 3. 너무. 야. 안 아파? 아프지? 아이, 아프다. 아프겠다. 자, 아빠 따라가야지. 아빠 따라가자. 간다. 빠이. 얼른 와. 뛰어. 아니, 이리 와야지. 할머니 가는데. 뛰어야지. 쉬었어? 뭐야, 뭐야, 뭐야. 뭐 하는 거야? 어휴, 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 무쳐, 어휴, 무쳐. 손. 안아줘야지. 얼른 앤토니 가서 형아 안아줘야지. 형아 안아줘야지. 아, 형아. 왔다. 아이고, 손 잡고. 앤토니 만나니까 좋아? 할머니도? 멍멍이? 할머니도? 멍멍이. 아, 멍멍이 있구나. 아니, 멍멍이 있다, 멍멍이. 아, 멍멍이 이쁘다. 4일부터 일요일까지 만보여. 어이구, 우리. 어이구, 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 우리 방구리가. 괜찮아? 신발, 신발. 신발, 어떡하지, 신발? 여기 이렇게. 신발. 신발 신고. 아이, 예뻐라. 아, 예쁘다. 자, 또. 우리 우리 여기 우리 우리 어디로 갔어? 나 데리 앤토니. This way, huh? 예, this way is wheelchair way야. 자, 가자. 잘 왔어. 간다, 간다. 아, 뭐. 만났다. 아유, 빨리 와야지. 이리 가야지. 어디로 가 또? 얼른 와. 가게. 아빠 간다. 빠이. 애선이 빠이. 애선이 우리 간다. 우리 간다. 빨리 와. 빠이. 빨리 와. 얼른 가. 빠이. 애선이 빠이. 아야 있지? 오케이. 아유, 오케이. 컴. 내려와. 아, 뭐야 그거? 나무. 나뭇잎 내려가야지. 얼른 와. 아이고. 꾸러기, 꾸러기, 꾸러기야. 혼자 내려. 얼른 와. 얼른 와. 해피타 할머니. 야. 아이고, 이때가. 자. 조심해. 응. 아이고. 명작을 보러 왔는데 이 새끼들아. 장난감 얘기나 하고 있고. 장난감! 장난감! 잘 보고 나왔다, 그치? 맛있어? 아빠! 감기 힘들게 엄마 안 먹을래? 어, 배디 엄마 먹어야지.
빵을 그걸 다 집어넣고 노래를 불러. 고맙지? 아침 기도 드리오니. 물 줄까? 물? 물 줄게. 빵. 빙빵 우주주주. 우주주주. 주주주. 아이 좋아. 또. 주주주주. 주주주주. 좋아, 좋아. 쭈쭈쭈쭈. 쭈쭈쭈쭈. 어떻게 엄마 찌찌도 아닌데 엄마 찌찌라고 할 수가 있어, 너? 엄마 찌찌 좋아. 아, 좋아, 알아. 근데 아까 왜 그 아줌마 찌찌를 엄마 찌찌라고 그랬어, 너? 그건 아니잖아. 안토니가. 안토니가 몰랐지? 응. 동상에 있는 거를. 알았어. 물을 한 번 더 마셔봐. 또 왈왈왈왈왈. 또 한 번. 왈왈왈왈왈. 아구 붕. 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 방귀 잘 낀다. 붕붕붕. 붕붕붕. 아주 작은 자동차. 꼬마 자동차가 나가요. 붕붕붕. 이게 뭐야? 그 뭐야? 이. 자, 다 하네. 털불고. 응? 아이고. 곱빵. 빵빵. 빵빵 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 붕붕붕. 아주 작은 자동차. 붕붕붕. 아빠가 안토니 빠방. 안토니는 빠방이야? 그러니까 뭐 안토니 빠방이래. 오케이. 아야야야. 위험해. 갔어. 날라갔어.